Mình có xí nha. Thật là anh phải cho con nó lời mắm mót đồ lì giờ hả y ra đã nâng cầm lòng nha. À. Thôi mà ở tu niệm tì chè tu chỉ tế trộ và nâng lòng mù nhó. Chè lùa chà chè còn tu chỉ là rong phổ nhà cho. À. Chè giờ tại ý cho tới giác khổ chứng khổ chỉ cho một bầu chỉ y lu tàu y cho ở số còn đủ tại chỉ mà này do một cán nó cho bé chồng nó cái lò chế anh này chỉ chờ tại tàu y con na giác khổ chứng khổ chế mỗi đồ tụ chỉ cả một bầu nhẹ đồ còn đủ luôn chế này một tàu ở chồng chị nè cho cá lò mà lò chỉ cho cho lò cho bò bê y to kê chị ơ bò ô cha bò nè tu lò cái cho chị lò cho bê to kê qua chơi chơi lòn da chị lòn chỉ thằng nè chị tự hai tiề ơ chị chơi cha con mình thấy ở luo con mình nên thấy nè chơi tí tua lại tí mốc cụ tua à trâu nè chơi lợn nó chơi cú lò lại mà có một con nó tỏ có giờ bỏ bé tụ tay bùa nè à tụ tay bùa là tua tụ làm bùa là tua tụ nè nó xả nhu là tua tụ xả nhu xin đầu là tua tan ra bên đó nè chơi lò lại tụ lu nè nó có một con thắp bùa nè nè có một ít liên là tỏ cái bỏ kia ở nè nó tụ tâm bồ nó đang là tiền mà thì tiền luôn có sai cú sai bây giờ có tụ lo cái cho mà muốn chỉ ở bên bây giờ thì tiền luôn chỉ thứ chơi chơi à muốn chơi thì to kỹ là đồ tỏ nó chơi vợ cha bỏ đến tụ tâm bồ mà cậu đôi bồ chọc các kia cổ kế mà to hơn rồng lò lửa đó luôn thế lò tròn chỉ thành anh em nó chỉ chế thì đó ô chỉ chế có thứ lò tròn là có là lò lửa có một đấy nữa nè nè chế to nè lấy mỏ anh em nó cú to rồi nè chế nè chế cú lò lửa chế bé chế to thân đó nè chế to chế lấy mỏ bé to đủ luôn à nè nó tu làm bùa là tua cú là tua tu xả nhu là tua tu xả nhu là tua thế có một tòa chứ con chỉ kia à nè nó tu làm bùa nè thế nè là trong tòa tòa chứ vợ chồng chụp lại ít lúc hai sáu tỷ nó sẽ bỏ đứng tu làm bùa lo tí tu cho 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 phi phu lo tu tí nó tiêu chị lo chị chứng lo chị thằng chị ô chị chơi chả có vấn đề à luôn có vấn đề nè chơi tua nữa lấy một bé tua ta đâu lo lại lại nè chị ô tuần đây chị chỉ chơi chơi luôn à chả tu làm bộ lo lại tiếp tiếp kia tu làm bộ à kia chị chơi nữa có một nó ít tiền đấy chị con chỉ kia à tu sản nhu nữa nè thôi phải lo lời chế tu làm quân chắc kha lời như thế cho nên đó chỉ lo tội ngon chẳng lo ít lúc trong lo trong đổ lúc cửa hà bỏ đằng kia tu xả nhu lu nó do cho gì sự lo tiền đó lo cho chuẩn chỉ đằng chế tu xả nhu mà thì hô chỉ chế có ra cụ tiền có thứ lo đó cụ lo lời ô chỉ chế đâu có vấn đề ha nè chế tua rồi nè chế là mua bê tua tan thọ nữa chế nè nó qua có một non trà chế con chỉ kia à nè nó tu nhu sinh đồ nè chế có một phong thà chế lo cho chua trung trà chế ở chế bỏ tu nhu sinh đồ mà nó cho chua phi phu họ cú mà lại u lại nó lo tiêu chế lo cho chuẩn chỉ thằng chế tu sao nhiêu hả tiệt thì chơi cho các mình thấy à luôn
เนี่ยเจ๊ตัวนะแล้วมาไปตรวจการตรอตรงเนี่ยเจ๊ไปรอเลยดูลูก็มันก็จะกลัวนะชัวก็เอาตัวมีตู้สินะนะนั่นจีก็มันอีเปลี่ยนได้จีก็ปกเกนเจ๊แล้วเนาะแต่ชิมมาก็จ้าเด็กก็ปนเนี่ยนะนะก็เตียยอกก็ตุ่มหมอสินะนะไอ้ก็ยอกตุ่มหนูสินะมาแล้วเทปูก่อนรอท่าอ๋อไอ้ยอกก็จะให้ที่ยอตุ่มจีก็ยังในตุ่มจีนั่นเจ๊แล้วจีปูหายรูดก็เลียนนะนะเจ๊กลัวลูหลับสกุมาเริ่มบีหลับได้ลูเจ๊หลอนจังเกะอีลูตรงโตสันโตโอ้ฝากเดินเกะตัวไม่กงวันได้นะหรือไม่กงเลิกข้างนะเจ๊ตู้พิลาเนี่ยแต่งช่วงกูย่าลูจังโตเดือดลูเจ๊รอเจ๊จีเดินเกะโอ้กูจีน้อยเนี่ยต้องจับกูตุ่มมาละมาจีโอ้นั่นเราก็จีน้อยเลยไปต้องจับกูตุ่มมาละเลยนะมาก็ถ้าตุ่มเชียก็หมูก็หลานย้อนนะมั้งโอ้ยโอ้จ่าลูเจตุ่มเหนียวหลอกกลัวตุ่มจีหลอกกลัวลูกลัวเจเนี่ยน่าจะหาเตี้ยชัวเนี่ยน่าเนี่ยจับกูตุ่มหมอนมูเจไปชอนะไปชอคนไหนเปล่าชอเจชิตาจะไม่กงเลยท่าเจชิตาชิตาเจโอ้เดี๋ยวเต๋อโซโซเจอเจแล้วก็เจอตาตูเจว่าเจตัวไม่กงแล้วก็เจอปืนเลยหรือไม่กงแล้วก็เจอปืนเลยตู้พี่ล่าละปืนเนี่ยแต่งชัวร์เราจะเตอรอจ้าโอ้แล้วก็เจอตาเดี๋ยวเนี่ยจีมาชี้ท่าชี้หายรู้เดี๋ยวมาก็เนี่ยก็ดอกกุฎกาโอ้กุมดอกกันยอดชิดเอานะกุมจีรังลิถวะก็ถึงยอดเลยมาก็ทอดตุเชียจับตังเลยเจก็มันเองเตกุรอเลยรอช่วยเอาตุ้มตู้นะเอ้ก็มันรู้นะมาจีโอ้จีรังเชี่ยลิท่าเนี่ยจีมาชี้จีนะรู้ตัวจีตีนเตี้ยนอตุเนี่ยทบเปล่าเนี่ยนอรู้ตรงว่าฉันด่าอีจวดชาซื่อตัวเนี่ยตีนเตี้ยตัวจีตอดเปล่าชาตรงว่าเป๋ตัวเนี่ยรงกูเลยกุนดาที่ตุนเจมอดเดปโอฮะโอ้ต่อหูเจียเลยกุนดาตัวก็ตีนเตี้ยทบเปล่าชาละกันด่าที่จวดชาซื่อเจี๊ยตุเจี๊ยตุเจตัวเนี่ยเตี้ยก็จีกูเจจงลิทอุดทบเลยลักการฉันด่าสินะเอ็กซ์ชาตุเชียจะเป็นกูมึงล่ะกูเจจงลิกูทออุดจังวันนั่งย้อนละมั้งจงลิน่าเลยที่เจก็ชาตุเชียช่วยเอาตัวมีตัวดอกล้อเลยย้อนเอ็กก็มึงก็มึงลู่ก็มึงโยนด้วยตัวเชียเอ็กก็มึงลู่จะมีหน่วยกูเจไว้เชียเลยนะจงลิน่าจะกูจำดอกก็ว่าจิตเอานั่งนี่จีโอ้อันนี้ตีเจเนี่ยก็เนี่ยปอมันดีลูกก็เจได้เจไม่กงเลยรองเจเจแล้วเสือลูตู้พิลาล่ะเสือไม่กงหรือไม่กงล่ะเสือเนี่ยตันชัวล่ะเสือแล้วเสือล่ะรอเจอจีจะให้เนาะได้ลูกจะเป็นเลยไปเจาะกับตู้หมอแล้วเลยมาจานเนาะจีฮันลินเนาะจ้ายาก็มุก็ซื้อนะเจก็ยาบอกอีช่องก็เทมจอนะเอออุนะเป็นมาอีเจจิชอกันนะเนี่ยนะอีลูกก็มองดูกันตรงมุกก็ตุ่มหมอตุ่มหนังดูก็ใจดอกกันนะเออเนี่ยนะก็มุเจเนี่ยนะก็พื้นที่สกก็มุเจยิ่งใช้เกลี่ยนะทอดตัวก็นะอันนี้นะบังเจียนบังถูกคนดาวูก็ตัวมันเจียอีโรนะโรที่ก็หนาอาศิโรก็ปัตเตอร์เจก็ตัวมันก็ใช้เจก็ป่าวก็ป่าวเอ๋แล้วเมื่อเกิดตัวอีเจขึ้นจากตรงนู้นนะเมื่อเกิดลูกหมอนินดงเจหนูสาบเพลือดสูตุนังตุนเนี่ยตุนังเจแล้วให้นะก็มูนะ
ก็มัวถอดตืออาชีพเราก็ป้าเตอก็เสียจังจะก็อาเดียอย่ายี่ตัวหนึ่งจี้อย่ายี่จ้าตัวหนึ่งด่าก้อนใดก็ว่าเปียก็รู้ก็อาอย่างละจีก็มัวเสียจุดจวนมาตัวหนึ่งที่เราจ่อเลยเอาอย่างก็ชี้เสียเจตัวหนึ่งชี้รอเจข้าเลยเจ้าลอจ้าเจ้าลอเจ้านอนปลงเจียนปลงตัวคนเราบุเจ้าตัวมันเชียเจ้าตัวเหนียลุ่นใจเลียปลงติดจงอู้เจ้าตัวกักติมวกเชียเจ้าตัวสีลอเลยติเปลี่ยเจ้าอาชีพเราเนี่ยป้าตายเจ้าเนี่ยตัวมันเชียเจ้าตัวปืนเนี่ยตัวเหนียลุกินใจเจ้ากูกูเจ้าหลังจีลุ่นใจ山茶都下别过喽，过走去。你那你莫都能接大厉害厉害的你老母，老母到这，老母早接学徒的老爹学背徒明月，你二徒爹的老徒鸟这，我家你老祖爹，你都都老，你都都老的老哎，做阿吉做苦。อันนี้น้าป้าอาชีพทุกข์บาปจะอุนนี่กูตุ้มหยดเจน่ะยังเจ้าก็ตุยทุกเท่าทุกสุนเถ้าร้อยชุดอาชีพทุกข์นะบ้าอุจาอุนนี่จีจอบพลอนอาตุเจนี่เท่าเลยเจ้าก็ร้อยตุนะทุกเท่าทุกสุนเถ้าจีอาชุดอาชีพทุกข์จีอาชุดอาชีพทุกข์โอ้วัดจ่าเอย่อเลยชิปอกูเลยจานี่นอเจนุเจลงเตมุเลเกลุเนกุมอเลรอลูกกุมอปอดทังเจหรือปอดทังนี่เนี่ยต้าหูรู้ว้าววัวจ่าปอกก็เนี่ยต้าหูซื้อวัวจ่าเนี่ยชิปอกูละปอกก็ลูกต้าหูซื้อละนอมอเจเนี่ยติดชอเลยชัวตันดอเจโอเทปอตานึเจออตุมีหยอละเทปอนึฮอติเลาละปอติเลาตุตุละปอจิละชิกะกัวรุตุเทอตุมีหยอละกัวเจโกซอเจเตนะเตวะจากะวะจาเปชิปอกะเลนโอละมอเจติชอนะกุนาเลนละมอกุนากุละเจชิปอเนอเนชิปอกูโอกึย่อหาเตียงบอกน้อเจอึมุเนี่ยสวนเนี่ยนะน้อเจเนี่ยน้ออ้อเนี่ยกูตีเจอเจ้าเรามุเนี่ยเนี่ยรู้เจ้าเจกันเจอเรามุเนี่ยสวนรู้ชาเนี่ยเจวัดจ้าชิปอนึงสวนรู้ชาเนี่ยมาตัดรูรูนี่นะโอ้我เจงก็ชิชายงเจน่าเสียเจติชอต่ออีกข้อรู้ต่อเตเจสวนเชียชีปออาชีปอไอ้คนเนี่ยได้เลยได้เลยบ่าได้เลยได้เลยตลอดเนี่ยมาเกี่ยวรู้อยู่นะว่าจะสวนเชื่อเรื่องจะสวนมาเกี่ยวของเดินนะได้เลยได้เลยตัวสุดที่เต็มขึ้นกูจีโอ้แรงกูเกิดจีสิหายรู้ว่าจะนี่เนี่ยกูจะเนี่ยกูชีปอเนี่ยเลยโอ้อุ้มว่าจะติดตัวเนี่ยก็ที่ชีปออื่นเนี่ยโอ้จีบอนี่รอลินตาฮะนี่เนี่ยกูช้าเนี่ยนะจนจากี้นะมาให้ลินะนี่เนี่ยต้องอินจางเขาละเจนี่อยู่อินจางเนี่ยนะเอ้ทอนี่มดนี่เจขึ้นใจดูกูเอ้เนี่ยนะจนอินจางเนี่ยจะกูจีโอเลยกูจีโอเทกูจีมดนี่ปลัวเลยนอเจงก็เสียสายเจ้ตรงโตได้เจมั้这跟着就说了，这跟着那了，要只要有跟着，你跟着广度是，那这天末二年呢，这跟着就说这，我都说一扎一扎扎念的，我照着念的了，我弄了念了三个路弄，这就干了有到一度半年去，那路啊都没有这。อันเนี่ยที่รู้นั่งจิตตาเราคนนอโลมิงก็สีโล